హలో అండి. హాయ్. వెల్కమ్ బ్యాక్ టు కాత్య హోమ్. ఈ వీడియోలో మనం జలుబు, దగ్గు, కఫం ఇలాంటి శ్వాసకోశ ఇబ్బందులను సులువుగా తగ్గించే హోమ్ రెమెడీ ఒకటి చూద్దాం. ఇది కొత్తేమీ కాదండి. మన పెద్దోళ్ళు ఎప్పటినుంచో వాడుతున్న రెమెడీనే. దీనికి కావాల్సిన పదార్థాలేంటో చూద్దాం. సొంఠి కొద్దిగా వీడియోలో చూపించినంత వేసుకోండి. మిరియాలు 1 టేబుల్ స్పూన్ యాడ్ చేయండి. ధనియాలు 1 టేబుల్ స్పూన్, పసుపు చిటికెడు, బెల్లం రుచికి సరిపడా. అలా అని ఎక్కువ వేసుకోకండి. ఎక్కువ వేస్తే దీని ఘాటు తగ్గిపోతుంది. వీటన్నింటినీ కలిపి మెత్తగా దంచి పెట్టుకోండి. ఇప్పుడు 250 ml వాటర్ తీసుకొని నీళ్లు బాగా మరుగుతున్నప్పుడు ఈ పొడిని నీళ్ళలో వేసి ఒక 5 నిమిషాల పాటు మరిగించి ఒక స్ట్రైనర్ సహాయంతో గ్లాస్లో వడగట్టుకొని సర్వ్ చేసుకోండి. ఈ కషాయం చాలా బాగా పనిచేస్తుంది. ఇది ఇమ్యూనిటీ పెరగడానికి కూడా ఉపయోగపడుతుంది. ఇప్పుడున్న పరిస్థితుల్లో ఇది డే బై డే తాగినా హెల్త్‌కి చాలా మంచిది. థాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.